어딘가에서 알람이 계속 울리는데 꺼질 생각을 안 하는 거예요, 그 알람이. 근데 그 알람이 계속 귓가에 때려박는 느낌이 계속 나는 거예요. 그래서 한번 하고 이렇게 참고 다시 자려고 했어요. 근데 이게 이제 그게 점점 그것밖에 안 들리더라고요. 그래서 잠이 계속 안 오고 아, 이거는 안 꺼진다. 100%다. 해서 이제 그 근원지를 찾아서 가니까 태희 씨의 방이었어요. 알람 좀 끄세요.